今日私たちがですね、感謝するというテーマを持って神様からメッセージを受けたいと願いますね。神様が聖書を通して私たちに語ってくださるメッセージ、それは感謝しなさいということであります。感謝しなさい。もう一度今日の聖書を見れば、すべてのことについて感謝をしなさいということでありますね。すべてのことについて感謝しなさい。感謝できれば良いですねじゃないですね。感謝できるように努力しましょうということでもないですね。聖書で語ることは宣言であります。命令であります。感謝しなさいということです。感謝しなさい。はい、何について感謝しなさいということです。それは聖書を見れば全てのことについて感謝しなさいということです。聖書で語ることはある特定のことについて感謝をしなさいということではない。全てのことについて感謝しなさい。良くても悪くても感謝しなさい。あってもなくても感謝しなさい。できてもできなくても感謝する。答えられても答えられなくてもどちらの状況であっても感謝する。感謝できる状況を感謝し、感謝できない状況においても感謝する。これは私たちにとって難しいことであると思います。でもそれが私たちの生き方だと教えるんです。それが我らの人生である。感謝しながら生きるんです。そこで今日私たち考えたいことは、感謝できる状況において感謝することをできてますかということです。感謝できる状況において私たちはそのまま感謝することをできていますかということを考えます。感謝できる状況に置かれたときに感謝することを忘れてしまうということです。それが私にとって当然なことになってしまっているがゆえに、それを受けることが当たり前になってしまって、それを得ることが当たり前になってしまって、そのために私たちは感謝しなきゃならないことを忘れてしまうということです。聖書の中には10人の重い皮膚病に侵された人々というのが登場します。この人々は重い皮膚病というその病気にかかっていたためにですね、自分たちの住むべき場所で住むことをできなかったんです。家族と一緒に住むことをできなかったんです。仕事もすることできませんでした。同じ皮膚病で苦しんでいる人々が集まる場所において隔離をされていたという。もし彼らが外へ出るならば、皮膚病の人が外へ出ていくなら、自分は皮膚病だから近寄ってはならないということを叫ばなきゃならなかった。そのことを自分で語りながら外を歩いていかなきゃならなかった。当時そのような病気にかかっている人は汚れているものであると見られていました。はい、当時そのような病気にかかっている人は汚れているものであると見られていました。そしてそのような汚れているものに対して、
사람에게何メートル以上近づいてはならないということが言われていました。 몇 미터 이상 가까이 가서는 안 된다라는 것을 말했습니다. もし近づくならば、その近づいた人も汚れたものと見られるという。 만약에 그들과 가까이 간 사람들도 더럽힘을 받은 자가 되었습니다. でもその人皮膚病を持っているかどうか見た目ではわからないです。 하지만 그 사람이 피부병을 앓고 있는지 겉모습으로 알 수 없을 수도 있습니다. ですからその皮膚病にかかっている人が 그렇게 그 피부병을 앓고 있는 사람들은 自分は皮膚病であるということを語りながら外を歩かなきゃならない。 내가 피부병입니다라는 것을 말하면서 나아가야 했습니다. 私に近づいてはならないですよということ。 나에게 가까이 와서는 안 됩니다라는 것을 말하는 것입니다. どれだけ辛かったでしょう。 얼마나 힘들었을까 皮 생각해봅니다. 膚病になってしまったということだけで自分のプライドを持つことできません。 피부병을 앓고 있는 것으로만으로도 자신감이 잃고 맙니다. 自分が持つべき当然の権利を持つことできません。 그리고 자신이 가져야 될 당연한 그 권리를 가질 수 없습니다. 全てを失ってしまいます。 모든 것을 잃어버립니다. 人々から隔離されてしまいます。 사람들로부터 격리되어져 있습니다. 皮膚病という病気の中で死をただ待つだけの虚しい人生であります。 피부병이라는 그 병으로 죽음을 맞이하는 것을 기다릴 뿐입니다. もうこれから何の希望も見えないそんな人生であります。 아무 희망도 볼 수 없는 그러한 삶입니다. ところが 하지만 そのような彼らに希望の光が見えました。 그러한 그들에게 희망의 빛이 보였습니다. それは 그것은 イエス様というお方がこの病を癒すことができるというそのような話を聞くようになった。 예수님이 이 병을 치유할 수 있다라는 그러한 소문을 듣게 됩니다. そしてそのイエス様が 그리고 그 예수님께서 私たちがいるこの町にやってくるということを聞いたんです。 우리가 있는 이곳으로 온다라는 것을 들었습니다. それを聞いた彼らは希望を持つようになりました。 그것을 들은 그들은 희망을 갖게 되었습니다. もしかしたら私は癒されるかもしれないと考えるようになりました。 어쩌면 나 또한 치유받을 수 있다라고 생각하게 되었습니다. 病が癒されるということは何を意味することでしょう。 병이 치유된다는 것은 무엇을 의미합니까? それは 그것은 彼らが持つことができる当然の権利をもう一度持つことができるようになるということ。 그들이 가질 수 있는 당연한 권리를 다시금 취할 수 있다는 것입니다. 家族と一緒に生活することができるようになります。 가족과 함께 생활할 수 있습니다. 自分が建てた家で生活することができるようになります。 자신이 세운 그 집에서 함께 살 수 있습니다. 仕事もすることができます。 일도 할 수 있습니다. 友達と楽しく話をしながら過ごすことができるようになります。 친구들과 즐겁게 이야기하며 지낼 수도 있습니다. 人間であれば 인간이라면 誰もが持つことができる当然の権利を彼らこれから持つことができるようになるという希望です。 누구라도 가질 수 있는 당연한 권리를 그들 또한 지닐 수 있게 된다는 것입니다. そういう希望です。 그러한 희망입니다. 彼らは待ちました。 그들은 기다렸습니다. イエス様が来るのを待ちました。 예수님이 오시는 것을 イ 기다렸습니다. エス様は本当にその町にやってきました。 예수님께서 진정 그곳으로 오셨습니다. そしてイエス様は 그리고 예수님은 見事に彼らを癒されるという。 그들을 깨끗하게 치유해 주셨습니다. 10人の患者、病人たちがいましたけど、 10명의 환자, 병든 사람이 있었지만 誰一人残らず全てのものが癒されたと聖書に書かれている。 누가 하나 남기지 않고 모두가 치유받았다고 성경에서 기록합니다. 癒された人々は 치유받은 사람들은 大喜びで祭司のところに自分を見せに行くんです。 큰 기쁨으로 제사장에게 그것을 보이려 나아갔습니다. なぜならば 왜냐하면 自分が癒されたということを祭司から認められなきゃならなかった。 자신이 치유받았음을 제사장으로부터 선포받아야 했습니다. 祭司からあなたは癒されましたという宣言の言葉をもらったなら 제사장으로부터 당신이 치유되었습니다라는 선포의 말씀을 들으면 その時に初めてその皮膚病から癒されたことになる。 그때부터 피부병이 완전히 치유되었음을 선포하는 것이 됩니다. あなたはもう癒されました。 당신은 치유되었습니다. 皮膚病から解放されました。 피부병으로부터 해방되었습니다. その言葉を祭司から受けた時に 그 말을 들었을 때 その時から 그 제사장으로부터 듣고 그때부터 彼は 그들은 隔離されていた場所から離れ普通の生活に戻ることができるようになるという。 격리되어진 그곳에서 떠나서 다른 보통의 삶으로 돌아가게 됩니다. ですから癒された住人たちは早速祭司のところへもう走って向かって 치유받은 그 10명은 제사장에게 달려나갑니다. みんなもう興奮していたと思います。 아마도 분명 흥분하고 있었을 것입니다. もう踊りながら飛び跳ねながらもうその祭司のところに行ったのではないでしょうか。 춤을 추면서 기뻐하면서 제사장으로 달려갔을 것입니다. 彼らは癒されたんです。 그들은 치유되었습니다. イエス様の働きによって見事に癒されたんです。 예수님의 역사하심으로 확실하게 깨끗하게 치유되었습니다. もう一度自分が持つことができる権利を持つことができるようになるんです。 자신들이 지녀야 될 그 권리를 다시 되찾게 되었습니다.
どれだけ嬉しいことでしょう。 얼마나 기쁜 일입니까? どれだけ感謝できることでしょう。 얼마나 감사할 수 있는 것입니까? でも聖書を見れば 하지만 성경을 본다면 私は癒されました。 저는 치유되었습니다. 私はあなたのイエス様あなたのおかげで癒されました。 저는 당신 덕분에 저는 치유되었습니다. そのようにお礼の言葉を言いに来たのは10人の中でただ1人だけであったということ。 그렇게 감사하는 그 고백을 한 사람은 10명 가운데 1명이었다고 기록하고 있습니다. 10人癒された中の1人だけがイエス様のところに戻ってきました。 10명 가운데 한 사람만이 예수님께로 다시 돌아왔습니다. 他の9人は 다른 9명은 自分が癒されたと言って喜んでもうどっか行ってしまった。 자신이 치유되었다 기뻐하며 어딘가로 사라졌습니다. 10人の中でただ1人だけが感謝しますという言葉を述べに来たという。 10명 가운데 한 사람만이 예수님께 감사의 고백을 하러 왔습니다. 私たちはどうでしょう。 우리들은 어떻습니까? 私たちは 우리들은 感謝できることに対して確実に感謝することできていますかという。 진정 감사해야 될 것에 감사하고 있는가라는 것입니다. もしかしたら 어쩌면 私の人生の中に 우리 삶 가운데 特別に感謝できる状況なんていうものは別にあまりありませんでしたよということあるかもしれません。 특별히 감사할 만한 일이 내 삶에는 없습니다 라고 말할 수도 있을 것입니다. でもその人は 하지만 그 사람은 自分の人生の中に 자신의 삶 가운데 どれだけ素晴らしいことが起こっているのか、 얼마나 아름다운 일들이 일어나고 있는가, どれだけ良い状況が与えられているのか、 얼마나 좋은 상황이 허락되어져 있는가, それに気づいていないという。 그것을 깨닫지 못하는 모습입니다. 私たちが 우리가 感謝できる出来事を探そうと思うならいくらでも見つけることができるという。 감사해야 될 일들을 찾는다면, 찾고자 한다면 얼마든지 있습니다. 普段はあまり分からなかったんですけど、 보통은 평소에는 알지 못했지만 今まではあまり気づくこともなかったんです。 지금까지 그다지 깨닫지 못하고 있었지만 実は私たちの人生の中には 사실은 우리 삶 가운데 感謝できる出来事というものは次から次へとあったということに気づか 감사할 수 있는 것, 감사해야 되는 것은 너무나도 많았다는 사실입니다. 今日は 오늘은 特別に感謝する日であります。 특별히 감사하는 날입니다. 感謝について考える日であります。 감사해야 될 것을 생각하는 날입니다. ですから私たちが 그렇게 우리가 今日この時間 오늘 이 시간 私たちの人生の中で 우리들 삶 가운데 どんな素晴らしいことがあったのか、 얼마나 아름다운 일들이 있었는가, それを調べることができる時間となりますように願うんです。 그것을 찾는 시간이 되기를 바랍니다. 私の人生の中にあった感謝な出来事、 우리들 삶 속에 허락되었던 감사한 일들, それを見つける時間として用いられますように願う。 그것을 발견하는 시간으로 나아가기 원합니다. 10月末に 10월 말에 この地域にハリケーン、もう恐ろしいハリケーンが襲いました。 10월 달에 샌디 허리케인이 왔습니다. その時に 그때 この地域のたくさんの家庭が停電になってしまいました。 이 지역의 많은 가정이 정전이 되었습니다. 電気のない生活です。 전기가 없는 생활입니다. 暖房も使いませんでした。 난방도 되지 않습니다. シャワーも温かいお湯が出ない、水で冷たい水でシャワーしなきゃならない。 샤워도 뜨거운 물이 아닌 차가운 물로 해야 했습니다. 車乗ってる人、ガソリン買うのとっても苦労しました。 차를 타는 사람들은 가솔린을 사는 것이 너무나 힘들었습니다. うちの奥さんも3時間半並んでガソリン買いに行ってきました。 저 또한 3시간 반 이상 기다려서 가솔린을 샀습니다. 普段空いている、当然空いているお店が全部閉まっている。 당연하게 보통 평소에 열려 있었던 가게들이 다 문을 닫았습니다. そういうことが 그러한 일들이 世界の中心地ニューヨーク、ニュージャージーで起こる。 세계 중심인 뉴저지 뉴욕에서 일어났습니다. その時私たちどれだけ不便感じたでしょう。 그때 얼마나 우리가 불편함을 느꼈습니까? 今日私たちは 오늘 우리들은 もう一度 다시 한번 感謝できることを発見するべきです。 감사할 수 있는 것, 감사해야 되는 것을 발견하기 바랍니다. 電気与えられていることを感謝です。 전기가 허락된 것이 감사드립니다. ガソリン与えられていることを感謝です。 가솔린이 허락된 것에 감사드립니다. 温かいお湯で今日シャワーしてきたでしょう。感謝します。 따뜻한 물로 오늘 샤워했을 것입니다. 감사합시다. バス動いています。 그리고 버스도 다니고 있습니다. 電車も動いています。 전철도 다닙니다. 感謝です。 감사합니다. だから今日ニューヨークからみんな来ることが 그래서 오늘 できます。 뉴욕에서 모든 분들이 오셨습니다. 감사합니다. これらのことは 이 모든 것들은 私たち感謝するべき内容です。 정말 우리들이 감사해야 될 내용이었습니다. 感謝する内容に対して私たちは心から感謝しなきゃならない。 감사해야 될 내용에 대해서 우리가 진심으로 감사해야 됩니다. それ以外でももっと見つけようと思えばたくさんあるでしょ 그 위에도 찾고자 한다면 많은 것이 있습니다. う。今日の朝目覚めたことを感謝しましょう。 오늘 아침에 눈을 떴으면 먼저 감사합시다. 今日も美しい自然を見ることができるこの目が開いていることを感謝しましょ 오늘도 아름다운 이 자연을 볼 수 있는 눈이 허락된 것에 감사합시다. う。美しい鳥の鳴き声を聞く耳が与えられていることを感謝しましょう。 아름다운 새 소리를 들을 수 있는 귀가 허락된 것에 감사합시다. 食べ物を与えられていることを感謝しましょう。 먹을 음식거리가 허락된 것에 감사합시다. 歩くことを感謝しましょう。
걸을 수 있음에 감사합시다. 今日も変わらずに 오늘도 변함없이 昨日と少しも変わらずに 어제도 변함없이 太陽の素晴らしい光が与えられていることを感謝 태양의 아름다운 빛이 우리에게 주어졌음을 감사합시다. 素敵な家族が与えられています 아름다운 가족도 허락되었어 今日も 있습니다. 健康です 오늘도 건강합니다. 感謝することを探そうと思えばいくらでも見つけることができる 감사해야 될 것을 찾는다면 얼마든지 찾을 수 있습니다. 実際私たちは 실제로 우리들은 目が見えるとか 눈이 보인다든지 耳が聞こえるとか 귀가 電 들린다든지 気があるとか 전기가 있다든지 ガスがあるとか 가스가 있다든지 そんなこと当然ですから普段そんなこと感謝しない 그것이 정말 당연하기 때문에 평소에는 감사하지 않습니다. だからこそ 그렇기 때문에 今日という日に 오늘이라는 その 날에 ことを一つ一つを覚えて忘れずに感謝することを願うのであ 그 ります 모든 것 한 가지 한 가지를 잊지 않고 감사하기를 바랍니다. 聖書でこのように教えます 성경에서 이렇게 말합니다. 詩編103編2節読んでますね 시편 103편 2절 말씀입니다. 詩編の103編2節をお読みいたします 시편 103편 2절입니다. 我が魂よ主を褒めたたえ主のよくしてくださったことを何一つ忘れるな 내 영혼아 여호와를 성축하며 그의 모든 혜택을 잊지 말지어다. アーメンはい、いいでしょ Praise the Lord, O my soul, and forget not all his benefits. う、네. 何一つ忘れるなという 그 혜택을 잊지 말지어다라고 말합니다. 私たちは 우리들은 感謝することを忘れていなかったんでしょうか 정말 감사하는 것을 잊어버리고 살진 않았습니까? 感謝しなきゃならないこと 감사하지 않으면 안 될 それ 것들 が当然のことであるかのように考えて感謝することを忘れていたことないでしょう 그것이 그냥 당연하게 생각하며 감사하지 않고 지냈진 않았습니까? 何よりも今日していただきたいことは 오늘 무엇보다 꼭 기억하기 바라는 것은 ここから大切です 여기서부터 중요합니다. 何よりもしていただきたいことは 꼭 여러분이 기억하기 바라는 私た 것은 ちが今日も生かされているということです 오늘도 생명이 주어졌다는 것입니다. 私たちがこの世の中で 우리가 이 세상에서 今この時に生かされているということ 이때 생명이 허락되어서 살아가고 있다는 것입니다. この中にいる人の中で 이 가운데서 自分が願ってこの世に生まれてきたという人は誰一人いるし 자신이 바래서 이 세상에 태어났다라고 말할 수 있는 사람은 없을 것입니다. 自分が生まれたくて 내가 태어나고 自分 싶어서 がこの世に生きたくて 내가 이 세상에서 살고 そ 싶어서 のように神様にお願いして 그렇게 하나님께 부탁하며 この世に生まれてきたという人は誰 이 も 세상에 태어났다라고 말하는 사람은 없습니다. そういう人おれそうだという人います 나는 그렇습니다. 못하는 사람 오래 없으니까 そんなことはないんです 그렇지 않습니다. 私たちは 우리들은 自分の意志とは関係なくて私たちは今この中に生かされている 자신의 의지와 상관없이 이 세상에 태어나 이렇게 살아가고 있습니다. それはすなわち誰かによって生かされているということです 이것은 바로 누군가에 의해서 살려지고 있다는 것입니다. 誰によって生かされているのか 누구에 의해서입니까? 天地万物の作り主神様です 천지 만물을 지으신 하나님에 의해서입니다. 私たちは 우리들은 神様によって生かされている 하나님으로 인해 생명이 주어져 살아가고 있습니다. しかもその理由は 그리고 그 이유는 あなたを愛するために 당신을 사랑하기 위해서 あなたに神様の愛を与えるため 당신에게 하나님의 그 사랑을 주기 위해서 神様の愛を受けることができる対象者として 하나님의 그 사랑을 받는 대상으로 私たちはこの世に生まれてきたということ 우리가 이 세상에 태어났다는 것입니다. 苦しみながら 괴로워하며 悲しみながら 슬퍼하며 涙毎日流しながら 눈물을 매일같이 흘리며 そのように生きることじゃなくて 그렇게 살아가는 것이 아니라 神様があなたをこの地上に生まれさせた目的 하나님께서 당신을 이 세상에 태어나게 하신 그 목적 究極的な目的 그 궁극적인 それ 목적 はあなたに 그것은 神の愛を与えるためなんです 하나님의 사랑을 당신에게 주기 위함입니다. 神様の愛を受けることができる対象者として私たちはこの世に生まれてきたという 하나님의 사랑을 받는 그 대상자로 우리가 이 세상에 태어났다는 것입니다. 神様から愛されるためにあなたはこの世を生かされているということ 하나님께 사랑받기 위해 당신이 이 세상을 태어나 이렇게 살아가고 있습니다. 皆さんはどうでしょう 여러분 어떻습니까? 神様の愛感じていますか 하나님의 그 사랑을 느끼고 있습니까? もし感じていないということであるならば 만약 느끼지 못하고 있다면 もしかしたら 어쩌면 その人は 그 사람은 神様から離れて生活をしているのかもしれません 하나님께 멀리 떠나가 생활하고 있는지도 모르겠습니다. 神様から背を向けて生きているのかもしれません 하나님께 등을 돌리고 살아가고 있는지 모르겠습니다. 神様聖書で語ります 성경에서 이렇게 말씀하십니다. 私の目にはあなたは高価で尊い私はあなたを愛している 내게는 내가 너무나 존귀하고 보배롭도다. 내가 너를 사랑하였은즉 素晴らしい御言葉です 정말 아름다운 神様 말씀입니다. 私たちに語ってくださいます 하나님께서 우리에게 주시는 말씀입니다. 私の目にはあなたは高価で尊いねねね私はあなたを愛している 내가 너무 존귀하고 보배롭구나. 내가 너를 사랑한다라는 말씀입니다. ここにいる
皆様は神様から愛されている。 여기 계신 여러분 모두가 하나님께 사랑받고 있습니다. 高価で尊い存在とされて生かされている。 존귀하고 보배로운 존재로 여러분이 지금 살아가고 있다는 것입니다. ここにいる皆様は 여기 계신 여러분들은 神様の愛を受けることができる存在なんです。 하나님의 그 사랑을 받을 만한 그러한 존재입니다. でもなぜ私たちその愛を感じることができないでしょう。 하지만 왜 그 사랑을 우리가 느끼지 못하고 있습니까? それは 그것은 その人が神様から離れているから。 그 사람이 하나님께로 등을 돌리고 멀리 떠나서 있기 때문입니다. 神様から離れてどうしてその神の愛を感じることができる。 하나님으로부터 멀리 떠나가 있는데 어떻게 그 사랑을 느끼게 되십니까? 神様から背を向けて生きているのにどうしてその愛を感じることができる。 하나님께 등을 돌리고 있는데 어떻게 그 사랑을 누릴 수 있겠습니까? 神様に対して完全に心をもう閉ざしているのにどうしてそのことがその中が神様を感じることができるでしょう。 마음을 닫고 있는데 어떻게 그 사랑을 누릴 수 있겠습니까? 私たちは 우리들은 今日もう一度神様の方に向きを変えることができますように願います。 다시금 하나님께로 온전히 방향을 돌리고 나아가기를 원합니다. 神様に対して私がまず心を開くことができますように祈ります。 하나님을 향해서 먼저 내 마음을 열고 주님께로 나아가기를 원합니다. あなたを救いへと導くために 당신을 구원으로 인도하기 위해 ご自分の大切な一人子イエス・キリストを神様この地上に送ってくださいました。 독생자 예수 그리스도를 하나님께서 우리에게 허락하셨습니다. 大切なご自身の一人子イエス・キリストを十字架にかけて死なせてまでしてここにいる皆様のことを愛してください。 자신의 귀한 독생자 예수 그리스도를 십자가에 못 박혀 죽이시기까지 우리를 사랑하셨습니다. 神様はそのぐらい私たちのことを愛しています。 하나님께서 그 정도로 우리를 사랑하시고 계십니다. その神様の愛は 그 하나님의 사랑은 今から始まるんじゃなくて 지금부터 시작된 것입니다. 今までも私たちの人生にあったんです。 지금까지도 우리의 삶 속에 주어졌습니다. だから今日まで私たち生きることできたんです。 그렇게 우리가 이때까지 그 사랑으로 살아갈 수 있었습니다. 神様愛の神様でなかったらこの地上はもうとっくに滅ぼされています。 하나님께서 사랑의 하나님이 아니라면 이 지상은 벌써 멸망되었을 것입니다. 私たちはもうすでに地獄行き決定です。 우리들은 벌써 지옥행으로 결정이 되었을지도 でも 모릅니다. 神様が愛の神様。 하지만 하나님은 사랑의 だから今日 주님이십니다. まで生きているんです。 그렇게 이때까지 우리를 이끌어 주셨습니다. 私たちの意志で、 우리의 의지로 私たちの力で、 우리의 능력으로 私たち今まで生きてきたことではないです。 우리가 이때까지 살아온 것이 아닙니다. 神様の愛は 하나님의 사랑은 あなたが知っていても知らなくてもその場所にあなたの人生の中にあったんです。 당신이 알고 있어도 알지 못했더라도 당신의 삶 속에는 항상 있습니다. 神様の愛はすでに与えられていた。 하나님의 사랑은 벌써 주어져 있었습니다. でももしその愛を感じることができないならば 만약 그 사랑을 느낄 수 없다면 それはあなたが神様から離れて生きていたということです。 그것은 당신이 하나님께로부터 멀리 떠나져 있었다고 말할 수 있습니다. 神様に対して完全に心を閉ざして生きていたということになる。 하나님을 향해서 마음을 온전히 닫고 있었다는 것을 말할 수 있습니다. 今日知ってください。 오늘 기억하시기 あなた 바랍니다. 心を開けば必ず神様の愛を発見できます。 당신이 마음을 열다면 반드시 하나님의 그 사랑을 발견할 수 있을 것입니다. 神様と向き合うことができるなら必ず神様の愛に気づくようになります。 하나님을 향해 바라보고 나아간다면 반드시 주님의 사랑을 발견할 수 있을 神 것입니다. 様は愛の神様であった。 하나님의 사랑이 하나님이었구나. それを知ることができます。 그것을 깨달을 수 있을 神 것입니다. 様は 하나님께서는 いつも 항상 今日も 오늘도 今この時間も 지금 이 あなたの 순간도 心の扉をノックしています。 당신의 그 마음을 녹화하고 계십니다. でもそれを拒否しているのは私たちなんです。 그것을 거부하는 것은 내 자신입니다. 愛を与えようとしてイエス様はあなたの心の中に入ろうとしているんです。 그 사랑을 주고자 예수님께서 당신의 마음 안으로 들어가기를 でも 원하십니다. それを完全に鍵閉めて閉ざしているのは私たちである。 그것을 닫고 있는 것은 문을 닫고 열쇠를 잠그고 있는 것은 내 자신임을 私たちがまず心を開く。 먼저 내 자신이 문을 여는 것입니다. 私たちがまず神様を求め始めるんです。 먼저 내가 주님을 찾는 것입니다. そうすれば 그리할 때 今まで見えなかったものが必ず見えるようになる。 지금까지 보지 못했던 것이 분명 보이게 될 것입니다. すなわち 바로 あなたの人生にすでに与えられていた神の愛を発見するようになるということ。 당신의 삶 속에 벌써 주어져 있는 하나님의 그 사랑을 발견할 수 있을 것입니다. 神様を見れば神様の愛発見できます。 하나님을 바라볼 때 하나님의 사랑을 발견할 수 있습니다. 私たちが神様を求めるなら 우리가 하나님을 구한다면 私たちが神様と叫ぶなら神様の愛はあなたのところに近づいてい 우리가 ます。 하나님이라고 외치고 나아갈 때 하나님께서는 그 사랑으로 가까이 우리에게 다가와 주십니다. そこ戸を開けたら教えるように準備されています。 그 강집사님 뒤편에 문을 열면 맛있는 음식이 준비되어져 있습니다. でも問題は 하지만 そのと 문제는 ころに行かなきゃ食べられない。
그것을 가지 않으면 먹을 수 その扉開けなきゃ食べられない。 그 문을 열지 않으면 먹을 수 없습니다. 私たちが美味しい料理を食べることに対して 우리가 맛있는 음식을 먹는 そ 것은 このドア開いて 그 문을 열고 その美味しいところに向かって走っていかなきゃならない。 그 맛있는 음식을 향해서 나아가는 今 것. 日何人いるの？もう戦争だ戦争。今日食べる。 오늘 많은 분이 계십니다. 정말 전쟁이 될지도 모르겠습니다. 早くなくならないようにもう早く戦争。 빨리 사라지지 않도록 빨리 가셔야 될 것 같습니다. 美味しい料理はそこに準備されている。 맛있는 음식이 준비되어 있습니다. 神様の愛もあなたが心開けば必ず見えます。 하나님의 사랑도 당신이 문을 연다면 그 사랑이 준비되어진 것을 발견할 것입니다. でもある人は 하지만 어떤 そんなものないと言って今も頑張るんです。 그것은 없다, 그런 것은 없다라고 생각하면 지금도 거절합니다. もうそういうことで頑張らなくて大丈夫です。 그런 것에 힘을 내지 않아도 됩니다. 神様の愛の心開け。 하나님의 사랑은 마음을 열면 됩니다. 今日 오늘 見えることができますよ。 볼 수 있기 바랍니다. 今日ここにおられる全ての方々が 오늘 여기 계신 여러분 神の愛 모두가 を発見することができます。 하나님의 사랑을 발견하게 될 바랍니다. 私は神によって生かされていたということ。 내가 정말 하나님에 의해서 살았구나. 神様によって守られていたということ。 하나님께서 나를 보호해 주셨구나. 神様の愛は 하나님의 사랑은 確実に私の人生にあったということ。 확실하게 내 삶 속에 주어져 있었구나. 今もそれはあるということ。 지금도 있구나. 今この瞬間もその愛はあるんだという。 이 순간도 그 사랑이 있구나. 神様の愛は確実にこの愛、この場所に注がれているという。 하나님의 그 사랑이 확실하게 이곳에 부어지고 있구나. それを発見し、 그것을 발견. 神の愛に満たされて、 하나님의 사랑에 의해서 感謝と喜びに満ちた人生となりますようにイエスの皆で祝福します。 감사, 기쁨이 넘치는 여러분 삶이 되기를 예수님 이름으로 축복합니다. 今日私たちもう一度、 오늘 다시 한번 우리가 普段感謝していなかったことを感謝するようにしましょう。 보통 평소에 감사할 수 없었던 것, 감사하지 못했던 것에 감사합시다. 普段は 보통 目が開い 평소에 たって喜ぶ人いない。 눈이 열렸다라고 해서 기뻐하는 사람. わあ今日も耳聞こえるって感謝する人いない。 오늘 귀가 들린다 하고 감사하는 사람 없습니다. そんなこといない。そんな人はいないです。 그런 사람 없습니다. でも今日しましょう。 오늘 합시다. 今日しましょう。 오늘 感謝する日だからしましょう。 감사하는 날이기 때문에 합시다. 今日も歩けること感謝します。 오늘도 걸을 수 있음에 감사합시다. 横見てください。 옆에 보시기 ね、 바랍니다. 素敵な家族が与えられています。 정말 感謝し 아름다운 ます。 가족이 주어져 있습니다. あ 감사합시다. なたと出会えて感謝します。言ってあげて。 당신과 만날 수 있어서 감사합시다. 감사합니다. 하나도 대한테 계시겠습니다. はい、じゃあお祈りしましょう。